ជំរាបសួរដល់ទស្សនិកជននិងបងប្អូនស្នេហាវិស័យកីឡាបាល់ទាត់ឬក៏វិស័យកីឡាទូទៅនិងបងប្អូនទស្សនិកជនដែលគ្រប់គ្រងនៅវិស័យបាល់ទាត់របស់កម្ពុជាយើងហើយនិងដែលគ្រប់គ្រងក្លឹបបង្កេតដែរក្នុងថ្ងៃនេះខ្ញុំមានឱកាសមកនិយាយខ្លះៗបន្ទាប់ពីបញ្ហាទាក់ទងជាមួយនឹងរឿង COVID ដូចបងប្អូនទាំងអស់គ្នាដឹងស្រាប់ហើយ COVIDគឺធ្វើឲ្យអ្វីៗគ្រប់យ៉ាងរាំងស្ទះវិបត្តិសេដ្ឋកិច្ចកើតឡើងមិនថាតែប្រទេសយើងទេគឺទូទាំងពិភពលោកក្នុងនោះដែរវិស័យបាល់ទាត់ក៏មានផលប៉ះពាល់យ៉ាងខ្លាំងក្នុងវិស័យបាល់ទាត់របស់យើងដោយយើងមានការជួបដំណាក់មកបើជា4ដោយមានវិធានការទប់ស្កាត់ COVID យើងមានការសុខសម្រាប់ចំនួន4ខែយើងទើបតែមានការប្រកួតអាទិត្យថ្ងៃសៅរ៍កន្លងមកនៅគណៈនោះដែរខ្ញុំគឺជាអ្នកទស្សនាម្នាក់ក្នុងចំណោមនឹងពិតជាមិនគួរឲ្យជឿសោះក្នុងឆាកជីវិតវិស័យបាល់ទាត់ឬក៏ខ្ញុំធ្លាប់មើលបាល់ទាត់មកគឺគួរឲ្យកំសត់មានអារម្មណ៍ថាស្ងាត់ច្រងំមិនមែនដូចជាវិស័យបាល់ទាត់អញ្ចឹងទាត់ដោយគ្មានទស្សនជនគាត់ចូលរួមហើយក៏សូមសរសើរដល់កីឡាករទាំងសងខាងដែលគាត់ខំទាំងពីរក្រុមដែលគាត់ខំប្រឹងទាត់ដើម្បីទស្សនជនដើម្បីបងប្អូនរបស់យើងទោះបីអត់មានទស្សនជនចូលមកដល់កម្លាំងចិត្តខ្ញុំទៅតែដឹងថាទោះបីជាខ្ញុំជាប្រធានក្លឹបខ្ញុំក៏ត្រូវការកម្លាំងចិត្តដែរថ្ងៃហ្នឹងខ្ញុំមើលខ្លួនឯងមានអារម្មណ៍ថាត្រូវការកម្លាំងចិត្តដូចគ្នាអញ្ចឹងទម្រាំកីឡាករទៅក្នុងតែគាត់កំពុងតែទាត់ហត់ពេលដែលកលេចមកខាងលើអត់មានអ្នកចូលរួមទេសនាដូច្នេះហើយខ្ញុំយកអារម្មណ៍ហ្នឹងច្បាស់មែនតើត្រូវការមែនតើអ្នកដែលគ្រប់គ្រងអ្នកទឹកជនដែលចូលគ្រប់គ្រងគិតមិនដល់ថាក្នុងពិភពលោករបស់យើងគឺមានរឿងខាក់កើតឡើងអញ្ចឹងពិតជាគួរឲ្យសោកស្ដាយមែនទែនគឺសង្ឃឹមថាយើងទាំងអស់គ្នានឹងឆ្លងផុតនៅវិបត្តិដ៏លំបាកមួយនេះទាំងអស់គ្នាខ្ញុំតាមពិតទៅចូលមកក្នុងវិស័យនេះគឺស្រឡាញ់ដោយបេះដូងផ្ទាល់ដឹងថាវិស័យនេះគឺជាវិស័យមួយដែលត្រូវចំណាយខ្ពស់មែនតើយើងមានលទ្ធភាពរួមនឹងជាមួយមិត្តភក្តិចូលរួមសកម្មភាពឆ្លាញ់អភិវឌ្ឍបាល់ទាត់ដើម្បីឲ្យបានទៅដល់ដូចគេដូចឯងដូចនឹងស្រាប់ដោយសារវិបត្តិសេដ្ឋកិច្ច COVID នេះពិតជាពិបាកមែនទាំងអស់គ្នាពិតជាពិបាកដូចនឹងស្ដាប់ហើយការប្រកួតដែលមិនមានអ្នកទេសនាមិនមានចំណូលក៏ប៉ុន្តែចំណាយរបស់យើងគឺនៅតែបន្តដូច្នេះអ្វីដែលយើងអាចធ្វើឲ្យក្លឹបមានស្ថិរភាពបានយើងក៏បានពិភាក្សាជាមួយនឹងធីមការក្រុមការងារបុគ្គលិកកីឡាករទាំងអស់តែយើងជួបគូកັບបាត់ហើយចំណាយយ៉ាងណាដើម្បីឲ្យក្លឹបរបស់យើងមានស្ថិរភាពអរគុណដល់ពួកគាត់កីឡាករក្រុមការងារដែលគាត់យកនៅស្ថានភាពគាត់ក៏យកព្រមកាត់ចំណាយដើម្បីឲ្យក្លឹបទៅក្លឹបឲ្យមានស្ថិរភាពខ្ញុំពិតជាមិនចង់គិតថាដោយសារ COVID យើងលះបង់មិនធ្វើក្លឹបពិតជាលំបាកណាស់បើសិនជាយើងលះបង់ក្លឹបនឹងតាប្រជាជនបើតាកលអតាបុគ្គលប្រមាណអ្នកដែលក៏អត់ការងារធ្វើតាហ្វេនអ្នកគ្រប់គ្រងទៅយើងទាំងអស់គាត់ពិបាកចិត្តយ៉ាងណាខូចចិត្តឈឺចាប់យ៉ាងណាខ្ញុំធ្លាប់ជាអ្នកគ្រប់គ្រងម្នាក់រាល់ខ្ញុំពិតជាបើសិនជាក្លឹបដែលខ្ញុំគ្រប់គ្រងគាត់ខ្សែតុនឬក៏គាត់ស្អាក់ឲ្យខ្ញុំទៅគ្រប់គ្រងក្លឹបគេផ្សេង
ยิ่งเชื่อท่าเปิดบ้านด้วยปัญหาโควิดนี่เลยนั่นเบียบานการสะฮอยยิ่งอดอายท่าเออนี่ไรท่าโควิดยิ่งแหลกบองคลับหรืออย่างอย่างนานุเตะดึกย่อมเนี่ยย่อมคือจะมือเนี่ยได้สลายโจมต้องไปใช้นี่ได้ซาสลายได้เป็นโดนสลายคลั่งสลายใส่บาจอดนี่สลายคลั่งปีกเมย์เมื่อจะมวยปลาแล้วโคตรจะพ้นไปเนี่ยทรงกรมตัวซาได้เจ็บเมื่อบาจอดออกคนดอกทีมการกับกรมการเงยเยื่อเงินกรมกีฬาก็ต้องออกกรมครูบังบดเคยต้องออกจะลุกพองได้ออกคนดอกเนี่ยอุปถัมภ์ดอกบางเยื่อออกคนเราก็จะคลั่งตัวไปก็จุบิบัติเศรษฐกิจดึกยืนได้การก่อเนื้อแต่เนยจมูกยืนให้ก็ออกคนดอลสปอนเซอร์เซนเทียแต่การแต่ก่อบานดอกคลุนยืนโยนในกระติสะก็จุบิบัติโดยเคลียโดยเฉพาะก็ออกคนก็แต่ก่อบานทรวสปอนเซอร์อุปถัมภ์ยืนปีมลหมดดอลอย่าเลยนั่งสปอนเซอร์คลั่งยืนก่อบานดอกคลุนยืนกระสมออกคนเราก็พองได้ให้เนี่ยยังออกก้นได้มันอาจคลิกบานนุ๊กคือเนี่ยคอนโทรลระบบยังจะออกเนี่ยสปอร์ตเป็นยังได้แค่ยังหาเธอบังเกิดบีเคดับปีหนึ่งเนี่ยคอนโทรลเซนจิตจิตใจยังจะส่งออกก้นดอกกวดยังจังการอาการประกวดบาดต่อนี่คือเรียนจราจรเลิกปีกาบาดต่อไปคือไก่ลามุ้ยแต่เผื่อยังจูบมดแพะจูบมดแพะมดแพะบองโอนเขาบีช่วยเอาไอเตอร์ไก่ล้านคือช่วยเอาไอเตอร์เลือดฟีไก่ล้านคือช่วยเอาเนื้อมีนกาเจ้าจำไหนมวยช่วยรวมอภิวัตเศรษฐกิจในประเทศเจดีย์เนียให้เนื้อไอช่วยอภิวัตเนื้อดับบอนได้ยังได้ยังตีตังคลับได้ยังเนื้อตีนี่ของคำท้าพวกยังตึงออกเนียมันท่าเนี่ยความโตก็ได้มันท่าบกเล็กเวลาก็แต่ออกเนียโจรวมเนียกันไดเนียปุบเปียนเออบิบัดดอทงวนโซนี่ยังเจอท่าโควิดเวียกะลางมอแต่ไฮยื่นเตอร์แต่เรียนรู้เนยจมวยจมือนี่ให้ยืนหนึ่งชะลองเวียอ่อยบานโควิดคือจะจุงือมวยเวียนหนึ่งบัดบังหนึ่งไงนามวยต้องเตรียมไปพบโลกยืนเลยเวียนกาประชบบ้านบัดตัวเองบ้านจังจุงือดิกงแต่เวียนไงมาไงนามวยเวียนหนึ่งบัดส่วนคำท้าพวกยืนสู้เตอจมูกเนี่ยจูนโปพวกยังต้องออกเนี่ยมันท่าจะเจียจนแต่ออกมันท่ากรงการเงียมันท่าเนี่ยนายฮาวิทยาบาลต้องออกฉลองพอดเนื้อปัดนั่งต้องออกเนี่ยดอยตกสบายเตอร์ต้องออกเนี่ยมันคำท่าบาตรอดเยอะแบบพอเปียกโควิดนั่งเตอร์ให้เวียตลอดมาปลอกกระดิ่งมันคำท่ายังงงคนจะจังลือสมเลงโชว์กันเจียวหรือว่าเนี่ยความตัวหรือว่ายังได้ครอบดับบางกระลองเมาเป็นการทานยังรวมใจเนี่ยเอาตัวกำลังจะตัดตอกีฬาก็ยังได้กอดกำปองแต่เนื้อเลือตีเลียนไปได้กอดกันเลยมาเคยยังให้สมเลงโชว์กันเจียวยังเจอแจกทามปัจเจออาศดเมื่อดอาศดดสะสดให้ปัจเจอกำลังทำมาโปดอกคลั่งสำหรับจุ่มรวยไอ้กีฬาก็ยังกอดเติมมุกยังเจอแจกพี่ผู้เอ็งนัดไงได้ยังมาเมื่อบกุดเนี่ยอารมณ์ยิ่งตัวหมองมาบกุดอดมีนแต่ไหนจนมาเมาเมื่อแล้วตัวไปยิ่งกว่ายิ่งเจียมประเทียนคลับกว่ายิ่งถ่ายการการเรากำลังจัดได้ปัจเจกถ่ายการเปย์แบบบาดจอดยิ่งตลอดเมาความมาได้เว้นสมน้องโปไอเป็นยังออกหมอดเป็นกาธาเป็นกาลาธาต้องออกเนี่ยต้องไปช่วยกับเจียกำลังเชี่ยช่วยเรากำลังจัดดอลกาลากอยิ่งต้องออกคนแต่กับการควบคุมหลอกเจ็ดจงคล้ายตรงออกคนดอลกรมการเงียกรมกีฬาก็ตัวบุกเบิกเนี่ยควบคุมให้นางจากอุปถัมภ์ยืนแต่ออกได้กอดแตงแต่เนยจะมึงยืนมันทางคือกระดาษเอกสารนะตรงจุ่มโปไอ้ผูกกอดจุ่มเป็นเรศสบายแต่เ
นาบุตรดอลมาดอลให้อาชลองพอตัวอัพนี่เลยดิบัตดอลคนโซนิคโซมออกคนออกคนออกคน